眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係謝宗輝。苗栗縣在地仁德醫專，在南庄鄉推動个大學生社會責任計畫，6年前推動過後，現實个老人家照顧問題也較受到關心注意。所以112年開始，當地就連續摎衛福部申請了巷弄長照站，也就係司機點。南庄西村也就係13間，對老人家个照顧正做得繼續做下去。這下在政策、社區摎老人家个配合，大家共下摎生活个所在，營造了不驚不怖在地老个空間。記者熊月華摎羅英珍个報導。 安慰吼，安慰。啊，哇！ 可以這樣放。 對呀，這兩個都還蠻強的哦。 你給他加。 舊時都因聽著笑聲，這係南庄鄉西村个長期照顧服務司機點，老人家當提早訓練反應接球个課程，目的就係愛練肌耐力，同時預防失智還過退化。 有些東西只能維持，我們要增進他們功能，因為人的年齡是越來越增加，能力是越來越往下。有些東西我們沒有辦法定義它，說這個東西一定有效，或者有數據化的話，其實按照日常的生活功能，他平常可以做的事情盡量去做。 哎，加油，可以稍微丟遠一點。哇，實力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 。願意不要往前，願意你的腰不好，不要往前，對。 沒有往前。 沒關係， 我很鬆鬆啊。 脣項个工作人員因提醒老人家講，愛細義哦，莫勉強。毋過佢等儕全無在聽，搞到盡歡喜。 吸聚點功能就是，平常吸聚點的長輩會聚集在一起，聚集在一起。那這邊給他們的一些活動，比如說像其中一個供餐，電話問安或安全訪視，還有一些健康活動的促進，延緩失能的帶領。尤其是這種偏鄉，老人家沒有地方去，他們都會聚集在我們這邊。那照服員跟老人家的生活還有互動是很密切的。 111年大學社會責任服務南庄老人家个計畫案結束以後，就驚啊老人家个照護工作因為恁呢無忒咧，身體一下就弱下去。南庄西村也就係13間，就用社區个名義，在112年申請成立个長期照顧巷弄司機點，煞等來做。 出發！出發！ 要社區的力量加入，因為我們知道，教育部的計畫案不一定可以一直持續拿到，所以其實我們當初知道，就是我們的合作夥伴他有在開據點，其實他有別的地方的據點，就是我們其實一直跟他討論這個問題，就是說，我們如果USR退場了，那我們的老人家怎麼辦？所以他又再去跟衛福部，還要再去跟苗栗縣政府爭取，積極爭取之後，哎，真的就是這個夢想就成真了。 用我們治療所的名義，一樣寫了一份計畫書，然後在西村這個地方一樣成立一個據點，至少讓那些老人家不會不知道原本的生活重心、原本有的活動，然後後面取消了，那這些老人家至少白天是有地方可以去的。 一二三，畫畫誰畫的？我們畫的。 西村成立司機點以後，服務个範圍縮細了，毋過課程煞還較多樣仔，對老人家康健个營造還較周全，乜分在地恁多歲老人家个生活又有了重心。 𠊎該位係等下1點鐘麼人來烤，等下又麼人來運動啊，哦，教做運動啊，還有昨天等下該外圍派來个先生，佢又愛教你畫圖，哦，啊等下又愛教你搞麼个樣仔，佢就會來教這兜啦。 我覺得好處是他們現在變成1到5。其實當初我們是禮拜三，雖然我們的活動是比較大型，然後人也比較多，那當然也比較熱鬧。那但是西聚點其實它著重的是就是一到五，嘿，它是更持續性，更就是一到五都有人在，那照服員也都會在，那他們也會安排一些課程給老人家這樣子。 照資料來看，𠊎等个老人家平均臥床會有7年以上恁久，醫療還過人力个所費，將會係家庭還過社會耐毋荷个負擔。 以家人的部分，家人的照護壓力也是非常非常重要。當家裡面有一個臥床的病人，或者是一個可能狀況有很多的老人家，我必須要陪同就醫、載送就醫，或者是回來要配藥，然後準備特別的餐食給他吃。那這些照顧壓力上面，其實這對家庭來講是一個非常非常大的負擔。 慢慢的。 老人家平常過會做个事情，就盡量分佢等自家處理。照顧服務員淨在脣項同佢等𢯭手。西聚點成立過後，老人家个生活有了重心，日仔過到快樂又有目標，打幫多樣个課程，就毋會恁早就失能失智，還過加強同人互動个機會。恁仔老人家對脣項个事務就比較有參與感，提高長壽个生活品質。 就會讓老人家就是延緩失能這樣子，然後快快樂樂的參加一些課程這樣子，對，然後讓他們的心也保持年輕，這樣就會讓他們心情也會，還有身體上也會比較好，對，就是維持啦，也不能說會更好，就是維持他本身的功能。有一些長輩其實還是會想很多，他只是沒有表現出來。像是我有看到有一個老人家就開著電視看，其實他不是在看，是電視在看他，然後眼神其實蠻空洞的。 西聚點除忒安排在屋肚个上課以外，乜時常會帶等老人家出去行行仔。毋過老人家最驚就係跌倒。照統計，跌倒係老人家因為恁仔著傷致到死亡其中一個主要个原因。研究還發現，65歲以上个老人家有30%識跌倒過，同時識橫過个老人家再橫倒个機會係毋識橫倒過个老人家个4倍。愛仰仔來防跌倒，係西聚點營造老人家康健盡重要个工作。 我們在社區上面大部分都是以健康營造的部分。那健康營造的部分，就比如說像肌力訓練啊，或是關節活動度的維持，哦，還有平常一些，比如說輔具的認知，然後防跌的知識這些部分。平常比如說據點的時候，我們也會提供他們一些有關於我們覺得他們缺乏什麼，然後我們以有目的性的活動，把活動帶入那些目的，然後請他們去做實作。 毋過，係老人家一個人在屋下橫倒仔，又愛仰仔處理呢？職能治療師彭思強就提醒講，定著莫趕緊愛企起來，愛一步一步定定仔爬起來。 爬起來是錯誤的，老人家必須自己要有一個概念，那個概念就是要先觀察自己的身體是不是有流血，那是不是有哪邊特別疼痛？那確定沒有這些問題之後，我們可以靜坐，保持冷靜，靜坐著10分鐘到30分鐘，其實都是OK的。之後想清楚哪邊是穩定的，然後我們再想辦法站起來，哦，然後由坐姿變成跪姿，由跪姿變成半跪姿，由半跪姿再坐在矮的椅子上面，再從矮的椅子坐在高的椅子上面。平常據點老人家有去做這些訓練的話，萬一發生這些事情的話，會比較至少有經驗去處理這些事情。 對對，簡單的這樣子拿起來。 苦瓜。 苦瓜還有嘞？ 哇，西瓜。 西瓜。哦，還有嘞？ 西瓜。 菜瓜。 菜瓜。 欸，很好。還有 小黃瓜。 哈密瓜。待會兒呢，大家會在牆面上呢，吼，像上次一樣哦，說 裝模作樣。這兜阿伯婆假鬼假怪个，再過做一擺，該當時係仰仔畫橋墩呢？對佢等个笑容當中，就看得出，佢等對有能力將社區畫到恁靚，係異有成就感个。 畫畫的時候呢，對我們怎樣？手訓練很好。嘿，雖然眼睛， 練習手啦。 對，練習手。嘿，雖然我們眼睛花花的，但畫起來是不是很漂亮？ 畫起來是花花的。 對呀。 社區會開始教這兜八九十歲阿伯婆畫圖，原來个想法係愛訓練佢等个目珠還過手个協調。無想到畫啊畫仔，連佢等个心攏放開來了。 改變最大的部分就是長輩他願意分享和參與。以前剛開始的時候，大家也知道，就是說客家婦女她比較緊繃，她比較壓抑自己，她不太敢把自己的心情，還有就是裡面的一些困苦說出來。 這個叫做鹿場大山，2600公尺，記住哦，2600公尺。然後鹿場大山流到哪裡？水流到哪裡？ 中港溪。中港溪。 還有一座山，還有一座山叫做佳里山。 學會畫圖，毋單淨安頓了阿伯婆个心，乜分佢等除忒分人照顧以外，乜有了完備社區个能力。佢等个作品這下係南庄个細人仔認識故鄉還過傳承客話个教材。 這個鳥，這什麼鳥？台灣藍鵲，你們怎麼都這麼厲害啊？台灣藍鵲還有一個名字叫做長尾山鳥。那你知道他們客家話怎麼講嗎？教你們哦，哈，叫做山鴉鵲。山鴉鵲。你回去跟你阿婆跟爸爸媽媽說，他們會嚇一跳。 112年，阿伯婆个作品還同後生人个創意結合起來，美化了康濟吊橋脣項个環境，為南庄个景點加添了色彩。 透過了康濟吊橋這樣子一個地標打卡景點，把它的橋墩、橋柱，然後他把那個空白的區域，我們把圖像授權給他，他得請專業的，就是彩繪工程，把長輩的作品從平面變成立體，然後結果觀光客來看了之後就說，哇，這都是八九十歲的長輩畫的，就慢慢的把這條老街變得跟其他的街區變得比較不同。 113年，佢等還辦畫展，希望鼓勵其他老人家多參加社區个活動。佢等食一歲學一歲个精神，分佢等个老年生活過到精彩又生趣。 佢兜就試著講，哎喲，你兜南庄个老人家還厲害喲，仰會恁老，會畫恁靚个圖。就有試著講，哎，你兜南庄个老人家正經講，當會有學習个精神恁樣。像𠊎，𠊎乜50零歲咧，像𠊎，𠊎下擺𠊎就會想講，下擺𠊎老咧，𠊎乜會想愛學恁樣畫畫。其實應該多少會有人家看到就會說，哎，仰恁老就恁會畫，就有一種學習的想法。銀粉村，恁靚，滿嘴靚，大家靚。 因為一個老人家在屋下孤栖過身，故所由大學生社會責任計畫來到社區服務老人家，下後又由西據點續等來照顧。這下西村係康健幸福个社區仔，這兜成果除忒係政策个好意，還過社區煞猛打拚以外，還較重要个係愛西村个老人家願意配合開展自家个生活，做一個得人惜个老人家，正可以將自家歇个庄仔變做毋使驚，可以安心自在老个所在。 在這裡，在這裡。